야근과 불규칙한 생활? 단순히 피곤한 게 아닙니다. 야근은 우리 뇌의 생체 리듬을 무너뜨려 수면무호흡증 위험을 높입니다. 불규칙한 생활은 호흡 리듬을 흔들어 코골이와 무호흡을 악화시킵니다. 스트레스와 체중 증가가 겹치면 심혈관 질환, 치매 위험까지 커집니다. 규칙적인 수면 습관, 체중 관리, 필요시 수면 다원 검사로 조기 발견하세요. 직장인의 위험 수면. 지금부터 관리가 필요합니다. 더 많은 수면 건강 정보와 양압기 사용법은 수면 건강에서 확인해 보세요.